మనలో చాలా మందికి దగ్గు ఉండేటప్పుడు నైట్ నిద్ర పట్టదు కదా. దగ్గు వలన ఎటువంటి ఇబ్బంది లేకుండా నైట్ నిద్ర బాగా పట్టాలి అంటే ఈ టిప్ ని ఫాలో అండి. అదేమిటి అంటే నైట్ పడుకునే ముందు మీ కాలుకు ఉన్న పాదాలకి విక్స్ పేపర్ ని అప్లై చేయండి. అప్లై చేశాక దానిపై సాక్స్ వేసుకొని పడుకోండి. ఇలా చేయడం వల్ల మీకు పడుకునేటప్పుడు ఎటువంటి దగ్గు కూడా రాదంట. ఎందుకు అంటే ఆ విక్స్ పేపర్ అనేది ఒక కూలెంట్ గా పనిచేస్తుంది. అది మీ బాడీలో ఉన్న హీట్ ని తగ్గిస్తుంది. హీట్ తగ్గడం వల్ల మీకు వచ్చే దగ్గు కూడా తగ్గుతుందంట. దీనిపై మీ ఒపీనియన్ ఏంటో కామెంట్ సెక్షన్ లో కామెంట్ చేయండి.